హరే కృష్ణ హరే కృష్ణ అందరికీ ఈరోజు ఈ ఆధ్యాత్మికమైనటువంటి అంశం క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున అందరికీ కూడా స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో వాల్మీకి రామాయణంలో మనము ఆ రాముని యొక్క చరిత్ర గురించి చూస్తూ ఈ క్రమంలోనే దాదాపుగా బాలకాండ, అయోధ్యకాండ అనేటువంటి అంశాలలో కొన్నింటిని మనము చూసాము. సో ఈ క్రమంలోనే శ్రీరామచంద్రుడు సీతా లక్ష్మణులతో సహా వనవాసానికి వెళ్ళినటువంటి ఆ సంఘటనను మనము చూస్తూ ఉన్నటువంటి క్రమంలో వారు ఆ రామ లక్ష్మణులు సీత వీరంతా కలిసి అడవిలోకి వెళ్ళినప్పుడు తదుపరి భరతుడు రావడము, అక్కడ జరిగినటువంటి ఆ విషయాలన్నీ విని ఎంతో దుఃఖితుడైనటువంటి భరతుడు తాను రాజ్య పట్టాభిషేకం చేసుకోను అని చెప్పేసి అక్కడి నుండి తాను కూడా చతురంగ దళ బలాలతో కలిసి ఆ అరణ్యంలోనికి వెళ్ళడము, అరణ్యంలో శ్రీరామచంద్రుని కలిసి తిరిగి వచ్చి ఈ అయోధ్యను పరిపాలించవలసిందిగా ఆయన ఎంతో వేడుకుంటాడు. కానీ శ్రీరామచంద్రుడు అందుకు ఒప్పుకోకుండా తన తండ్రికి ఇచ్చినటువంటి మాట ప్రకారంగా తాను అరణ్యవాసం చేస్తాను అని, మరి ఇది చాలా తక్కువ కాలం, అంటే స్వల్ప తిరిగి వచ్చిన తర్వాత నేను తిరిగి మరలా ఆ రాజ్యాన్ని పరిపాలిస్తాను అని చెప్పడంతో ఇక ఆ భరతుడు ఎంతో ప్రయత్నం చేస్తాడు. సో ఆహార పానీయాలు ముట్టుకోకుండా నేను ఉంటాను అని చెప్పేసి అక్కడ కూర్చుంటాడు. కానీ రాముడు ఆయన్ని మరి ఎందుకు నన్ను ఇలా వ్యతిరేకించి మొండిగా ప్రవర్తిస్తున్నావు
అని అనడంతో ఇక భరతుడు ఆ ప్రాయోపవేశ ఆలోచనను విరమించుకొని మరి నీకు బదులుగా నన్ను 14 సంవత్సరాలు మరి ఇక్కడ అరణ్యంలో ఉండనివ్వు, నీవు అయోధ్యకు తిరిగి వెళ్ళు అంటూ మళ్ళీ బతిలాడటం జరుగుతూ ఉంటుంది. సో ఇవంతా కూడా ఆకాశంలో ఉండేటువంటి దేవతలు వాళ్ళంతా వింటూ ఉన్నారు అని చెప్పడం. ఇక అక్కడ ఉన్నటువంటి మహర్షులైనటువంటి వీళ్ళందరూ కూడా భరతుణ్ణి ఒప్పిస్తాడు. శ్రీరాముడు అరణ్యంలో వనవాసం చేయడం అనేటువంటిది ఒక మహోత్మీయమైనటువంటి కార్యం ప్రకారంగానే జరిగినటువంటిది అని భరతుడిని ఒప్పించగా భరతుడు ఆ రామపాదుకలను తీసుకొని మరి శత్రుఘ్నులతో కలిసి తిరిగి ఆ అయోధ్యకి రావడం జరుగుతుంది. అయోధ్య ప్రాంతాలకు ఎప్పుడైతే భరతుడు వస్తూ ఉన్నాడో ఆ నగరం అంతా కూడా నిర్మానుష్యమైనటువంటి స్వరూపంలో ఉన్నటువంటి అది చూసి మరి ప్రధానమంత్రి అయినటువంటి సుమంత్రునితో భౌతిక దేహం నుంచి ప్రాణశక్తి నిష్క్రమించిన వెంటనే అచేతనంగా మారినట్లు రాముడు లేని ఈ అయోధ్య జీవకళ కోల్పోయింది అంటూ భరతుడు అనడము. ఆ తర్వాత భరతుడు దశరథుని యొక్క ప్రాసాదంలో ప్రవేశించిన తర్వాత అదంతా కూడా నిర్జనంగా కనిపించడం చూసి భోరున విలపిస్తాడు అని చెప్తారు. ఇక భరతుడు ఇక్కడ ఉండను అని తాను నందిగ్రామానికి వెళ్ళిపోయి ఒక తపస్సిగా జీవిస్తాను అని ప్రకటించడం జరుగుతుంది. మరి ఆయన ఆ విధమైనటువంటి నిర్ణయాన్ని తీసుకున్నటువంటి సందర్భంలో అక్కడ ఉన్నటువంటి శ్రేయోభిలాషులందరూ కూడా ప్రశంసించి ఉంటారు భరతుడిని అని చెప్తాడు. సో భరతుడు ఇక తన యొక్క రథాన్ని తెప్పించుకొని శత్రుఘ్నుడితో పాటు బయలుదేరి వెళ్ళడము. ఇక్కడ అయోధ్య వాసులందరూ కూడా భరతుడిది ఏమీ తప్పులేదు అని తెలుసుకున్నటువంటి వాళ్ళు, స్వాభావికమైనటువంటి రాజు ఎడ అభిమానంతో ఉన్నటువంటి వాళ్ళు ఆ అయోధ్య జనులందరూ కూడా భరతుణ్ణి అనుసరిస్తూ అయోధ్యకు వెలుపల ఉన్నటువంటి ఆ నందిగ్రామానికి తరలి వెళ్ళారు అని చెప్తారు. ఇక భరతుడు ఎప్పుడైతే తిరిగి వచ్చాడో ఆ రాముని యొక్క పాదుకలను రాజసింహాసనం పైన ప్రతిష్ఠించమని తన యొక్క సచివులందరినీ కూడా వాళ్ళందరినీ అక్కడ ఏదైతే రాజ్యంలో వారికి గురువులుగా ఉన్నటువంటి వారు వారి యొక్క శ్రేయోభిలాషులు వాళ్ళందరినీ కూడా వారి యొక్క అంటే ఆయన యొక్క అనుచరులు వాళ్ళందరినీ కూడా ఆజ్ఞాపించగా వారంతా కూడా ఆ సైన్యంతో పాటు నందిగ్రామంలోనే ఉంటూ భరతుడు ఇక రాజ్య వ్యవహారాలన్నింటినీ కూడా చూస్తూ ఉన్నాడు అని చెప్తారు. సో ఆ అయోధ్య రాజ్యంలో ఎన్నో సామంత రాజ్యాలు ఇవన్నీ కూడా ఉండేటువంటివి. మరి ఆ సామంత రాజులు మరి భరతుడికి బహుకరించినటువంటి కానుకలతో సహా అన్నింటినీ కూడా ఆయన ఆ రాముని యొక్క పాదుకలకే సమర్పిస్తూ రాజ్య పరిపాలన చేశాడు అని చెప్తుంటారు. భరతుడు తరచుగా ఆ రామపాదుకుల మీద రాజఛత్రాన్ని పట్టుకొని ఉండటం, అలాగే వాటిని వింధ్యామరలతో వీస్తూ ఆయన చేస్తూ ఉండేవని చెప్తూ ఉంటారు. సో పాదుకల రూపంలో మరి శ్రీరామచంద్రుడే అక్కడ నిలిచి ఉన్నట్టుగా ఆ పరిచారకులందరూ కూడా భావించేవాళ్ళు అని చెప్తూ ఉంటారు. సో అలా 14 సంవత్సరాల పాటు భరతుడు ఆ శ్రీరాముని యొక్క పాదుకలను సింహాసనంపై ఉంచి ఆయన మరి రాజ్య పరిపాలన చేసినటువంటి
అంశాలు మనకి వాల్మీకి రామాయణంలో మనకి తెలుస్తూ ఉంది. సో ఈ విధంగా అయోధ్యలో మరి ఆ విధంగా జరుగుతూ ఉన్నటువంటి సందర్భము. మరి వాస్తవానికి ఇక్కడ దీని ద్వారా మనకి తెలియచేయబడుతున్నటువంటి అంశం ఏంటంటే, ఆధ్యాత్మిక విధానంలో మనం చూసినట్లయితే ఈ విషయాలను భరతుడు చేసినటువంటి ఈ సంఘటనలు ఇవన్నీ కూడా మనం చూసినట్లయితే మనకి ముఖ్యంగా గోచరిస్తూ ఉన్నటువంటి అంశాలు భగవంతునికి, భగవన్నామానికి, భగవంతునికి చెందినటువంటి వస్తు సామగ్రికి, అలాగే భగవంతునికి చెందినటువంటి పరివారానికి, భగవల్ లీలలకు ఎటువంటి భేదము లేదు. సో ఇక్కడ భగవంతుని యొక్క పాదుకలు సాక్షాత్తు మరి కృష్ణ భగవానుల వారే అక్కడ పరిపాలన చేస్తూ ఉన్నట్లుగా, శ్రీరామచంద్రుడే పరిపాలన చేస్తూ ఉన్నట్లుగా మనకి తెలుస్తూ ఉన్నటువంటిది. దీన్ని బట్టి ముఖ్యంగా భగవంతునికి సంబంధించినటువంటి ఏదైనా భగవంతునితో సమానము, నామమైన వస్తు సామగ్రి అయినా. సో ఆయన యొక్క పాదుకలు మరి ఆయనతో సమానంగా పట్టాభిషేకం గావించబడి మరి శ్రీరాముడు వనాల నుండి తిరిగి వచ్చేంత వరకు కూడా మరి ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆయన యొక్క పాదుకులే అయోధ్యకు రాజుగా పరిపాలన చేసినటువంటి అంశాలు మనకి తెలుస్తూ ఉన్నటువంటిది. సో మరి శ్రీరామచంద్రుడు ఆ విధంగా అరణ్యాలలో ఉండడము, ఎందుకంటే ఆయన సాక్షాత్తు భగవంతుని యొక్క భగవంతుని యొక్క అవతారము. మరి ఆ భగవద్ అవతారము భక్తులను రక్షించుకోవడానికి, దుష్టులను దండించడానికి నిర్దేశించబడింది అని మనకు భగవద్గీతలో చెప్పబడినటువంటిది. సో కనుకనే ఇంతకుముందు మహర్షులు అక్కడ ఉన్నటువంటి వాళ్ళంతా కూడా ఆయనతో చెప్పినటువంటి, అంటే భరతుడిని ఒప్పించేటువంటి సందర్భంలో శ్రీరాముడు వనవాసాన్ని చేస్తూ ఉన్నాడంటే ఏదో ఇది సామాన్యమైనటువంటి కార్యం కానే కాదు. ధర్మ పరిపాలన మరి చేయడానికే శ్రీరాముడు దుష్ట నిర్మూలన కార్యాలలో ఒక భాగంగానే ఉద్దేశించబడింది. కనుకనే ఆయన ఆ దండకారణ్య ప్రవేశము జరుగుతూ ఉంది అని, ఆ దండకారణ్య ప్రవేశం జరిగినటువంటి దాంట్లో ఆ కరాదోష నిర్మూలన అనేటువంటి అనేకమైనటువంటి రాక్షసుల సంహారం కూడా జరిగినటువంటిదిగా మనకి ఈ అరణ్యకాండంలో తెలుస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ అరణ్యకాండలో ఆయన ఆ అరణ్యంలో ఉన్నటువంటి సందర్భంలో అనేకమైనటువంటి రాక్షసులను ఆయన సంహరించినటువంటి అంశము మనకి ఉంటుంది. సో ఈ క్రమంలోనే మరి ఆయన కరదూషణుడు, రావణుడి యొక్క సహోదరుడుగా ఉన్నటువంటి కరదూషణుడు అనేటువంటి రాక్షసుని కూడా సంహరించడము, శూర్పణఖ ఇంకా జటాయుతో ఆయనకి పరిచయం ఏర్పడము, ఇవన్నీ కూడా చాలా మెయిన్గా దండకారణ్యం ప్రవేశంలో విరాధుని వధ, శరంభగా, తర్వాత సుతీక్షణ మహర్షుల యొక్క దర్శనము, అగస్త్య మహర్షి ఆశ్రమంలో ఉండటము, జటాయుతో భేటీ కావడము, పంచవటి నివాసం ఉండడము, శూర్పణకు తర్వాత కర దూషణుల యొక్క వదన, రావణుడి కుట్ర, అలాగే బంగారు లేడి, సీతాపహరణము, ఇవన్నీ తర్వాత రాముని వియోగ వేదన, చివరికి జటాయువు సందేశము, ఇంకా కూడా ఆ కబంధుని విమోచము, శబరి దర్శనము. ముఖ్యంగా ఈ అరణ్యకాండ యొక్క సారాంశము మనకి ధర్మరక్షణ, భక్తి, త్యాగము, రావణ వధ వరకు పునాదిగా ఉన్నటువంటి అంశాలు ఇందులో మనకి కనిపిస్తూ ఉంటాయి. సో ఎప్పుడైతే శ్రీరాముని పాదుకలతో భరతుడు అయోధ్యకు వెళ్ళి ఆ విధంగా అయోధ్యలో నందిగామ ప్రాంతంలో ఆయన ఉంటూ ఆయన యొక్క పాదుకలకే అన్నిటినీ సమర్పిస్తూ రాజ్య పరిపాలన చేస్తూ ఆ విధంగా జరుగుతూ ఉన్నటువంటి
సందర్భంలోనే ఇక శ్రీరామచంద్రుడు చిత్రకూట పర్వత పరిసర ప్రాంతాలలో నివసిస్తూ కొంతకాలం అక్కడ ఆ చిత్రకూట ప్రాంతంలో ఉన్నాడు అని చెప్తూ ఉంటుంటారు. అయితే అక్కడ చిత్రకూట ప్రాంతంలో ఆయన నివసిస్తూ ఉన్నటువంటి కొంతకాలం నివసించినటువంటి ఆ సందర్భంలో ఆయన గమనించినటువంటి అంశాలలో అక్కడ ఉన్నటువంటి తాపసులందరూ కూడా వారితో పాటు ఉన్నటువంటి వాళ్ళందరూ కూడా ఏదో ఒక కారణం చేత వాళ్ళు కొంచెం కలత చెందినట్లుగా శ్రీరామచంద్రుడు గమనించి వారిలో ఒక తాపస్వికుని, ఒక వృద్ధ మహర్షిని అడుగుతాడట. సో ఓ ఋషివర్య, నా వలన కానీ, నా తమ్ముడైనటువంటి లక్ష్మణుడు వలన కానీ, లేదా నా భార్య అయినటువంటి సీత వలన కానీ మీకు ఏదైనా అపరాధం జరిగిందా మరి ఒకవేళ అలాంటిది ఏదైనా జరిగినట్లయితే మేము సరిదిద్దుకుంటాము అంటూ ఆయన వారిని అడుగుతాడట, అందులో ఒక ఋషిని. సో అప్పుడు దానికి అలాగే ఆయన అంటాడట, మీరు ఏ విధమైనటువంటి మొహమాటం పడకుండా నిజం చెప్పండి మరి అని ముకులిత హస్తుడై వారిని వేడుకుంటాడట శ్రీరామచంద్రుడు. ఎప్పుడైతే శ్రీరామచంద్రుడు ఆ విధంగా ఆ ఋషిని అడిగాడో, ఆయన శ్రీరామ, నీ నుండి దోషము జరిగేటువంటి అవకాశమే లేదు. అలాగే ఇక పరమసాధ్వి అయినటువంటి సీతమ్మ ద్వారా కూడా ధర్మలోపము జరగడము అనేటువంటిది అసంభవమే. అలాగే మీ అనుజుడైనటువంటి లక్ష్మణుడు వల్ల కూడా మాకు ఎటువంటి ఇది లేదు. కాకపోతే మీరు ఈ వనంలోకి వచ్చినప్పటి నుండి రాక్షసుల యొక్క ఆగడాలు మితిమీరిపోయాయి. వారి యొక్క ఆకృత్యాలు మరీ పెరిగిపోతూ ఉన్నాయి. ఈ విషయం గురించే మేమందరము ఆలోచిస్తూ కలత చెంది ఉన్నాము. ఈ దండకారణ్యంలో కరుడు అనేటువంటి దానవుడు తాపసులకు, ఈ ఋషులకు తపస్సులు చేసుకునేటువంటి ఈ తాపసులకు వేదన కలిగిస్తూ ఉన్నాడు. వాడు వచ్చి మా యొక్క ఈ ఆశ్రమాలను భగ్నం చేయడానికి ముందే మేము ఇక్కడ నుండి వెళ్ళిపోవాలి అని అనుకుంటున్నాము. అలాగే మీరు కూడా ఇక్కడ ఉండడము సమంజసం కాదు, మీరు కూడా మాతో రావచ్చు అని ఆయన చెప్తారట. అయినా శ్రీరామచంద్రుడు వారిని వారించి, ఇక్కడ ఉండండి, ఏమవుదు, నేను చూస్తానంటే ఎందుకు వాళ్ళు అక్కడి నుంచి వెళ్ళిపోవడము. సో అప్పుడు ఆ తాపసులందరినీ కూడా కొంత దూరము శ్రీరామచంద్రుడు వెళ్ళి కొంత దూరం వరకు వెళ్ళి వాళ్ళకి వీడ్కోలు పలికారు అని చెప్తారు. ఇక కొంతకాలం ఉన్న తర్వాత ఆ తాపసులు లేనటువంటి ఆ ప్రదేశంలో, అలాగే అంతకుముందు ఆ భరతుడు చిత్రంగదల బలాలతో వచ్చి అక్కడ ఉన్నటువంటి కారణంగా అదంతా కూడా కొంత ఇబ్బందికరంగా అనిపించేసి అక్కడి నుండి వేరొక స్థానానికి వెళ్ళిపోవాలి అని శ్రీరామచంద్రుడు నిర్ణయించుకుంటాడు. అంటే ఆ సీత సమేత లక్ష్మణ్తో కూడి అక్కడి నుండి వెళ్ళిపోవాలి, వేరొక స్థానానికి వెళ్ళిపోవాలి అని ఆ శ్రీరామచంద్రుడు నిర్ణయించుకొని అక్కడ నుండి బయలుదేరి శ్రీరామచంద్రుడు అత్రి మహర్షి యొక్క ఆశ్రమానికి చేరుకున్నాడు అని చెప్తారు.
సో ఎప్పుడైతే సీతా సమేతుడైనటువంటి సీతా సమేతుడై లక్ష్మణుడితో కూడి శ్రీరామచంద్రుడు అక్కడికి రావడాన్ని గమనించినటువంటి అత్రి మహర్షి ఎంతో సంతసించి ఆయన్ను శ్రీరామచంద్రుడిని నిజమైనటువంటి ఒక పుత్రునిలాగా ఆదరించారు అని చెప్తారు. సో మనకి ఇక తెలిసినటువంటిది ఆ అత్రి మహర్షి యొక్క భార్యయే సతీ అనసూయ. సో అత్రి మహర్షి ఆమెను పరిచయం చేసి ఈమె మీకు తల్లి సమానురాలు అని చెప్పడము. ఆ విధంగా వచ్చినటువంటి వారిలో మహాసాధ్వి సీతను అనసూయ సతీ అనసూయ ఆశ్రమంలోనికి తీసుకువెళ్ళింది చెప్తారు. ఆ సందర్భంలో శ్రీరామచంద్రుడికి అత్రి మహర్షి సతీ అనసూయ యొక్క ఆమె ఆచరించినటువంటి తపస్సు, ఆమె యొక్క మహిమను శ్రీరామచంద్రుడికి తెలియచేస్తారు అని చెప్తారు. ఎందుకంటే సతీ అనసూయ గురించి చాలా విషయాలు మనకి అందరికీ చాలా వరకు తెలిసినటువంటివి. అందులో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఆమె చేసినటువంటి ఒక గొప్ప తపస్సు, ఆమెని ఒక తాపస్విగా చెప్తూ ఉండేటువంటి దానికి సందర్భంలో అయితే ఈ అత్రి మహర్షి చెప్తాడు శ్రీరాముడికి, ఒకానొక సమయంలో ఒక 10 సంవత్సరాల కాలం పాటు వర్షాలు కురియక కరువు కాటకాలు తీవ్రమైనప్పుడు ఈ అనసూయాదేవి కఠోరమైన తపస్సు చేపట్టి తన యొక్క తపో ప్రభావం చేత కందమూలాదులను సృష్టించడమే గాక గంగను కూడా ప్రవహింపచేసి లోకులకు అక్కడుండేటువంటి ఆ జనులకు ఆకలి దప్పుకులను తీర్చింది. ఎన్నో వ్రతాలను చేసి ఈమె ఆ ఋషీశ్వరుల తపస్సుకు బాధ కలిగించేటువంటి సమస్త విఘ్నాలను కూడా ఆమె మరి నివారించింది. ఈమె కోపము ఎరుగునటువంటి అసూయ రహితురాలు, అందుకే ఈమె అనసూయ. మరి ఈ సాధ్వి నీకు తల్లి వంటిది రామా అంటూ ఆయన అత్రి మహర్షి సతీ అనసూయ యొక్క ఆ అనసూయ యొక్క మహిమను ఆమె చేసినటువంటి గొప్ప తపస్సుని ఆయన తెలియచేయడము. సో ఆ విధంగా తన భార్యను గురించి అత్రి మహర్షి పరిచయం చేసినటువంటి సందర్భంలో ఆ సీతారాములు ఇద్దరు కూడా సతీ అనసూయకు వినయపూర్వకంగా నమస్కారాలు చేయడము. మరి ఇక ఎప్పుడైతే ఆ విధంగా వాళ్ళు నమస్కారాలు చేశారో ఆ సందర్భంలో ఈ అనసూయ కూడా మహాసాధ్వి అయినటువంటి మరి ఆ సీతాదేవి యొక్క ధర్మ నిరతిని కూడా కొనియాడారు అని చెప్తుంటారు. ఎందుకంటే ఆమె మరి ఎంతో ఉన్నతంగా రాజమందిరాలలో ఉండవలసినటువంటి ఆమె తన భర్తతో పాటు అరణ్యానికి వచ్చినటువంటిది. మరి తన యొక్క భర్త సేవయే భాగ్యంగా కలిసినటువంటి ఆవిడ. సో అదే విషయాన్ని అనసూయ కూడా సీతాదేవికి బోధిస్తుంది అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అనసూయాదేవి ఆమె యొక్క కీర్తి ప్రతిష్టలను గురించి, సీతాదేవిని గురించి, ఆమె యొక్క ఉత్తమ ధర్మ విషయాలను గురించి ఆమెకు మంచిగా ఫలాలిస్తూ దీవించింది అని చెప్తుంటారు. ఎప్పుడైతే సతీ అనసూయ ఆ విధంగా సీతాదేవిని దీవిస్తుందో మరి
మాటలన్నీ కూడా యాక్చువల్గా ఆమె చాలా గొప్ప నీతిని బోధించింది అని చెప్తూ ఉంటుంటారు సతీ అనసూయ. ఎందుకంటే ఆ అంటే ఒక స్త్రీ గృహస్థాశ్రమంలోనికి వెళ్ళినటువంటి ఒక స్త్రీ ఏ విధంగా ఉండాలో ఆ విషయాలని బోధించింది అనేటువంటిది మనకి వాల్మీకి రామాయణంలో ఉంటుంది. ఈ సందర్భంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే, ఎప్పుడైతే ఆ విధంగా వాళ్ళు ఆ ఇద్దరికి దంపతులైనటువంటి అత్రి మహర్షికి సతీ అనసూయకు వీళ్ళు వినయపూర్వకంగా నమస్కారాలు చేస్తారో ఆ సందర్భంలో సీతను చూసి అనసూయ అంటూ ఉంటుందట, ఓ సీత, అరణ్య ప్రావాసానికి పంపబడిన నీ భర్త అయినటువంటి శ్రీరాముణ్ణి నీవు అనుగమించటం చూసి నాకు చాలా సంతోషంగా ఉందమ్మా. ఎందుకంటే తన భర్త నగరంలో ఉన్న అరణ్యంలో ఉన్న అతడు అనుకూలంగా ఉన్నా లేక ప్రతికూలంగా ఉన్నా ఆ భర్తని ప్రియంగా భావించేటువంటి స్త్రీల కోసం గొప్ప భోగభాగ్యాలతో కూడిన లోకాలు ఎదురు చూస్తూ ఉంటాయి అని చెప్తూ ఉంటారు అంటూ ఆ స్త్రీ యొక్క ధర్మాన్ని, అంటే అక్కడ ఆ కాలంలో ఉన్నటువంటి ఆ పరిస్థితులను, శాస్త్రాలలో ఉన్నటువంటి ఆ అంశాలను ఆమె ప్రస్తావించింది అని చెప్తుంటారు. ఎందుకంటే తన భర్త కుసంస్కారి అయినా, విశృంఖలుడు లేక కటిక నిర్భాగ్యుడు అయిన ఉదాత్తమైనటువంటి మనసు కలిగినటువంటి ధన్య వనితల దృష్టి ఎప్పుడూ కూడా భర్తయే సర్వోన్నతమైనటువంటి దైవంగా ఉండాలి. అలాగే ఇంకా ఆమెను సంబోధిస్తుందట, ఓ వైదేహి, నా దృష్టిలో స్త్రీకి భర్తను మించిన గొప్ప మిత్రుడు ఉండడు. అక్షయమైన తపో బలం మాదిరిగా అన్ని చోట్లలోనూ తన కోరుకున్నటువంటి వస్తువులను ఇవ్వగలిగటంలో భర్తను మించిన సమర్థుడు ఉండడు. ఇంకా ఆమెని ఓ మైథిలి అని కూడా సంబోధిస్తుంది అని చెప్తారు. నిజానికి ఓ మైథిలి, నిజానికి అంటే ఇక్కడ కొంత వాంఛ కామ ప్రేరితమైనటువంటి హృదయాలు కలిగినటువంటి స్త్రీలను గురించి ప్రస్తావిస్తుందట ఆమె. తన భర్త మీద అధికారం చలాయిస్తూ పాపపుణ్య విచక్షణ శూన్యులై యథేచ్ఛ విహారం చేసేటువంటి దుశ్శీలురైన స్త్రీలు మాత్రము పై విధంగా వ్యవహరించరు. మరి అటువంటి స్త్రీలు కామోపహతులై సద్గుణ సౌశీల్యము నుండి పతితులై అపశయాన్ని కూడా అనుభవిస్తారు. కానీ పాతివ్రత్యాది సద్గుణ శోభితులై ప్రపంచంలో మంచి చెడుల గురించిన విచక్షణ కలిగినటువంటి నీ వంటి పుణ్య స్త్రీలు మరి స్వర్గ ప్రాప్తిని పొందుతారు. అందువల్ల నీవు రాకుమారుడైనటువంటి శ్రీరాముడి యొక్క సేవకు అంకితురాలువై అతన్నే నీ యొక్క ప్రథమ ఆరాధ్య దైవంగా భావిస్తూ ఆయన్ను శ్రద్ధగా సేవిస్తూ నీ భర్త యొక్క సహధర్మచారిణిగా వ్యవహరించు. తద్వారా నీకు యశోలాభము పుణ్యప్రాప్తి రెండూ కూడా కలుగుతాయి అని ఆమెకు సీతాదేవికి, ఎందుకంటే అప్పుడే వివాహమైనటువంటి ఆమె, సో కాబట్టి గృహస్థ ధర్మాలు ఇవన్నీ కూడా పెద్దలు చెప్పేటువంటివి. సో ఇవన్నీ ఈ విధంగా ఎప్పుడైతే అనసూయ ఆమెకు బోధించిందో ఆ మాటలకు ఎంతో ఆనందించినటువంటి సీతాదేవి, నీవు ఇలా నాకు బోధించడంలో ఆశ్చర్యం ఏం లేదు, ఎందుకంటే పతివ్రత అయినటువంటి భార్యకు భర్తయే ఆరాధనీయుడని నాకు తెలిసిన విషయమే. సో ఒకవేళ భర్త నీచుడు, ఎట్టి ఆధారం లేనటువంటి వాడైనప్పటికీ నేను ఏమాత్రము తటాపటాయింపు లేకుండా పై విధంగా వ్యవహరించవలసి ఉంటుంది, అది నా కర్తవ్యము
అంటూ మరి ఇంకా ఆమె అంటుందట, తన యొక్క సామర్థ్యాల చేత స్తుతి పాత్రుడైనటువంటి వాడు, కారుణ్యాది అద్భుత గుణ సమన్వితుడు, తన ఇంద్రియాలను నిగ్రహించిన వాడు, తన ప్రేమలో స్థిరమైనటువంటి వాడు, ధర్మం మీదనే తన మనసును నిలిపినవాడు, తల్లిదండ్రుల ఇద్దరిని ప్రేమతో సమానంగా ప్రేమించేవాడు అయిన భర్త పట్ల మరింత భక్తి శ్రద్ధలు చూపాలి. ఎందుకంటే ఇక్కడ శ్రీరామచంద్రుడు ఆ విధంగానే ఇద్దరి తల్లి కౌశల్య, తర్వాత తల్లే కాదు సౌత్ తల్లి ఎడ కూడా ఆయన ఎంతో ప్రేమతో ఉన్నటువంటిది. సో ఇవన్నీ ఇంకా ఆమె సీత ఎంతో చక్కగా సతీ అనసూయతో అంటుందట, ఇవన్నీ కూడా నాకు వివాహ సమయంలో మా తల్లి గారు నాకు బోధించారు. అలాగే వివాహ అనంతరం నేను అయోధ్యకు వచ్చిన తర్వాత మా అత్తగారు కూడా నాకు ఈ విషయాలను బోధించారు. సో మరి ఈ విషయాలన్నీ మీ ద్వారా మళ్ళొక్కసారి నేను వినడం ద్వారా నా యొక్క హృదయ పలకం పైన అవి స్థిరంగా నాటుకుని పోయాయి అంటూ సీతాదేవి ఆమెతో మాట్లాడుతుందట. ఆ విధమైనటువంటి పలుకులకు ఎంతో సంతసించినటువంటి సతీ అనసూయ ప్రేమతో ఆమెను దగ్గరగా తీసుకొని ఆలింగనం చేసుకొని, ఓ సీత, నీవు ఏ కోరికను కోరుకున్నా తీర్చగలిగేటువంటి శక్తి నా దగ్గర ఉంది. నీకు ఇష్టమైనటువంటి వరాన్ని కోరుకో అని అనసూయ అంటుందట సీతామాతతో. సో ఆ సందర్భంలో సీతాదేవి ఏ కోరికను కోరుకోకుండా అనసూయదేవితో అంటుందట, ఓ సాధ్వి, మీరు నా మాటలకు ఎంతో సంతోషించారు, అదే నాకు చాలు, వేరే వరాలు ఏవి కూడా నాకు అక్కరలేదు అని పలికిందట. సో ఆ మాటలకు సతీదేవి సతీ అనసూయ ఇంకా ఆ సీత పైన అనురాగము, ఆదరణ పెరిగిందట. ఎందుకంటే కోరుకోమంటే జనరల్గా ఏం చేస్తాము, ఏదైనా కోరుకోమంటే నాకు అది కావాలి, లేదా ఈ వనవాసం నుంచి బయటపడేటువంటి శక్తి, ఏది కోరుకున్నా ఇవ్వగలిగే శక్తి నాలో ఉంది అని చెప్పింది ఆమె. అయినా కానీ సీతాదేవి అలా కోరుకోలేదట. సో నా మాటలు విని మీరు చాలా సంతోషించారు, అదే నాకు గొప్ప వరం, ఇంకా నాకేమీ అవసరం లేదు అంటే ఎప్పుడైతే ఆ మాట సీతాదేవి అన్నదో దానికి ఆమె ఎంతో సంతసించిందట. అయినా సీతాదేవి ఏం కోరుకోకపోయినా అనసూయ ఆమెకు దివ్య శోభను, అలాగే మంగళాన్ని కలిగించేటువంటి వస్త్రాలు, ఆభరణాలు, అంగరాగాలను కానుకగా ఇచ్చి వాటిని స్వీకరించమని, అలాగే వాటిని ధరించి నీ యొక్క భర్తను అలరించు అని చెప్పిందట. సో దానికి ముందుగా ఇవన్నీ కూడా నా ముందు ధరించి నాకు ఆనందాన్ని కలిగి అంటే తీసుకుని వెళ్తే, ఇప్పుడు ఎందుకంటే అరణ్యంలో ఉండి ఇట్లా ఉంటుంది కదా, సో వాటిని ధరించమని అడిగి అవి. అలాగే ఇంకొక అంశం ఏంటంటే అనసూయ ఇంకొకటి ఇది కూడా అడుగుతారట, నీ యొక్క వివాహ వేడుకను గురించి కూడా నాకు తెలియచెయ్యి అని అడుగుతుందట. మీ వివాహం ఎలా జరిగింది ఏంటి అనేటువంటి సందర్భం అడిగితే, సో ఆమె యొక్క చరిత్ర కూడా వివాహానికి సంబంధించి ఏంటంటే ఆమె పుట్టుక దగ్గర నుంచి, ఒకసారి మా తండ్రి గారైనటువంటి జనక మహారాజు యజ్ఞ వేదికను సిద్ధం చేసే నిమిత్తము భూమిని దున్నుతూ ఉండగా అకస్మాత్తుగా నేను భూమిలో నుండి పైకి వచ్చానట. సంతానం లేని ఆ మహారాజు నన్ను స్వీకరించాలని ఆకాశవాణి దివ్యవాణి ప్రకటించగా, ఇక జనక మహారాజు కుమార్తెగా నేను పెరిగాను. మరి యుక్త వయసు వచ్చేటప్పటికి నా వంటి ఆ దివ్య సంభూతమైనటువంటి యువతికి
సరైనటువంటి భర్తను తీసుకురావాలి అనేటువంటి ఆలోచనలో ఎంతో ఆందోళన చెందారు జనక మహారాజు. ఎట్టకేలకు స్వయంవరం నిర్వహించాలని నిశ్చయించుకొని, మాకు పూర్వీకుడు అయినటువంటి ఆ దేవవ్రతుడికి వరుణుడు ఇచ్చినటువంటి శివధనుసును ఎవరైతే నారిని బిగించగలుగుతారో అటువంటి వానికే స్వయంవరంలో అటువంటి వాడినే నేను స్వయంవరంలో వివాహం ఆడాలి అని షరతు పెట్టారు. ఆ సందర్భంలో అనేక మంది అక్కడికి రావడము, ఎందరో రాజులు వచ్చారు, మహామహాలు వచ్చారు, ఎవరు కూడా దానిని నారిని సంధించలేకపోయారు. కానీ శ్రీరాముడు నారిని సంధించడమే కాకుండా ఆ ధనుసును 2 ముక్కలుగా విరగొట్టాడు అని చెప్తుంది. అయినా ఆయన తన తండ్రి ఆజ్ఞ వచ్చేంత వరకు వివాహం చేసుకోను అని అన్నాడు నన్ను. సో అప్పుడు మా నాన్నగారు కోసల రాజ్యానికి దశరథుడికి కబురు పంపగా ఆయన వచ్చిన తదుపరి వివాహం ఆడి తర్వాత నన్ను అయోధ్యకు తీసుకువెళ్ళడము, ఆ తర్వాత జరిగినటువంటిది మేము అరణ్యానికి రావడము, ఈ విషయాలన్నీ కూడా చెప్పిందట. ఈ లీలను విన్నటువంటి సతీదేవి ఎంతో ఆనందపడింది. ఎందుకంటే సీతారాముల కళ్యాణ గాథ విన్నది ఇప్పుడు ఇక్కడ చూడండి. ఆమె అడగడంలో కూడా ఉన్నటువంటిది ఏంటంటే భగవంతుని యొక్క లీలలను వినాలి అనే భక్తులకు ఎప్పుడు కూడా ఆధ్యాత్మికమైనటువంటి విషయాల్లో ఉన్నటువంటి వారు ఇవన్నీ కూడా ఎప్పుడు కూడా పరిప్రశ్న అని అంటాం కదా, అంటే అది శిష్యుల గురించి. జనరల్ గా భక్తులకి ఏంటంటే భగవంతుని యొక్క లీలలను గురించి వినాలి అనేటువంటిది. సో ఈ విధంగా సీత శ్రీరాముడితో తనకు జరిగినటువంటి వివాహాన్ని గురించి యథాతథంగా సవిస్తరంగా వేడుక ఉత్సవాలతో సహా అన్ని తెలియచేసినటువంటిది. అలాగే ఇంకా చెప్తుంది, ఆ సమయంలోనే మా యొక్క సహోదరి అయిన ఊర్మిళను లక్ష్మణుడికి ఇచ్చి వివాహం చేయడం కూడా జరిగింది అని చెప్తూ ఉంది. ఇక అప్పుడు అనసూయ అంటుందట, నీ కళ్యాణ వృత్తాంతం నీవు నాకు ఎంతో చక్కగా కళ్ళకు కట్టినట్లుగా వినిపించావు. ఈ అద్భుతమైనటువంటి గాథను విని నేను ఎంతో ఆనందపడ్డాను అని. సో నా యొక్క ఆనందానికి అవధులే లేవు. అది భక్తులకు భగవంతుని యొక్క లీలలను వినడం ద్వారా, శ్రవణం చేయడం ద్వారా కలిగేటువంటి ఆనందం ఇక్కడ. సో ఆ విధంగా అవుతూ ఉంటే సంధ్యా సమయం అవుతుందట. ఇక రాత్రి అవుతూ ఉంటే సీతకు ఆమె చెప్తూ ఉంటుంది, నేను ఇచ్చినటువంటి చీకటి పడేటువంటి సమయం అవుతుంది. సో నీవు ఇవన్నీ ధరించావు కాబట్టి ఇప్పుడు వెళ్ళి నీ యొక్క పతి సేవలో నిమగ్నుడవు కావలసింది. నేను ఇచ్చినటువంటి ఈ వస్త్రాదులు, ఆభరణాలు, అంగాభరణాలు అన్నీ ధరించి నాకు ఆనందాన్ని కలిగించి ఆ తదుపరి నీ యొక్క మరి భర్తకు సేవలు చేయవలసింది అంటూ చెప్పడము. సో మరి స్వతహాగా ఎంతో సుందరాంగి అయినటువంటి, ఎందుకంటే ఈమె సీత కానీ అటు ద్రౌపది కానీ, ద్రౌపది అయితే దాదాపుగా యజ్ఞంలో 16, 18, 16, 15, 16 సంవత్సరాల వయస్సు కలిగినటువంటి ఆమెగా నేరుగా యజ్ఞంలో నడుచుకుంటూ వచ్చినటువంటి ఆమె. సో ఇక్కడ సీత ఇంకా కొన్ని చిన్నపిల్లగానే ఉండేటువంటి తదుపరి పెరిగినటువంటి విషయాలను చూస్తాం. సో వీళ్ళిద్దరూ కూడా భగవంతుని ఇక్కడ ఎటువంటి అంటే సాధారణమైనటువంటి యోనుల నుంచి వచ్చినటువంటి వాళ్ళు కాదు. సో ఆ విధంగా జనక సుత అయినటువంటి సీతాదేవి పరమసాధ్వి అయినటువంటి తనకు ఇచ్చినటువంటి కానుకలన్నింటినీ కూడా శ్రీరాముడికి చూపించడము, మరి సీతకు లభించినటువంటి అటువంటి అరుదైనటువంటి అపూర్వమైనటువంటి సత్కారాన్ని గురించి విని చూసినటువంటి రామలక్ష్మణులు ఎంతో ఆనందాన్ని పడ్డారట. ఎందుకంటే ఆ సాధ్వి సతీ అనసూయ ఇచ్చినటువంటి ఆభరణాలు కానీ ఆ శోభ కూడా ఆమెకు కలిగేటువంటి, ఇంకొకటి అందులో ఏంటంటే ముఖ్యంగా ఎప్పటికీ వాడిపోయినటువంటి ఒక పుష్పాలను మాలను కూడా ఇస్తుంది అట ఆమెకి. సో ఆ విధంగా ఆమె యొక్క ఆశీస్సులు లభించడం వాళ్ళకి పరమ మంగళకరంగా భావించి ఆ రాత్రి అక్కడే గడిపి ఇక ఆ విధంగా రాత్రి గడిచిపోయిన తర్వాత తెల్లవారుజామునే ఆ తాపసులు, ఋషులు స్నానాలు అవన్నీ ముగించుకొని తమ హోమ కార్యాల్లో నెలకొన్న తర్వాత అవన్నీ కూడా తిలకించిన తర్వాత
శ్రీరాముడు తన యొక్క ప్రయాణం గురించి మరి అక్కడ వారికి తెలియచేసి అలాగే అత్రి మహర్షికి తెలియచేసి మరి అక్కడ నుంచి మమ్మల్ని వెళ్ళిపోవడానికి పర్మిషన్ ఇవ్వమని చెప్తూ ఉంటే ఆయన చెప్తారట. సో ఈ అరణ్యంలో ఎంతో రాక్షసులు, ఎందుకంటే ఇంకా చెప్తారట ఇక్కడ ఎన్నో ఉపద్రవాలు ఎప్పుడు చుట్టుముట్టి ఉంటాయి. ఇక్కడ నరమాంస భక్షకులు వివిధ రూపాలలో సంచరిస్తూ ఉంటారు. వారితో పాటుగా పెద్ద పులులు వంటి క్రూర మృగాలు కూడా విచ్చలవిడిగా తిరుగుతూ ఉంటాయి. ఓ రఘురామ, తాపసులు భజన అనంతరము విశ్రమిస్తూ ఉన్నప్పుడు లేదా ఏమరపాటుగా ఉన్నప్పుడు లేదా అరణ్యంలో తిరుగుతూ ఉన్నప్పుడు క్రూర మృగాలు రాక్షసులు వారిని సంహరించడం జరుగుతుంది. కనుక నీవు వారిని ఈ ప్రమాదాల నుండి కాపాడవలసింది. వారందరూ కూడా సాధారణంగా ఈ మార్గంలోనే ప్రయాణిస్తూ ఉంటారు. అందుకే మీరు దండకారణ్యంలో ప్రవేశించి తాపసులకు రక్షణ కూర్చవలసినది. అక్కడ చేరడానికి ఇదో మార్గం అంటూ ఒక మార్గాన్ని చెప్తాడట. ఆ విధంగా దశరథ పుత్రుడు కరుణాసాగరుడు అయినటువంటి శ్రీరామచంద్రుడు సీతా లక్ష్మణ సహేతుడై ఆ ఋషి వద్ద సెలవు తీసుకుని నల్లని మబ్బుల్లో ప్రవేశించేటువంటి చంద్రుడులాగా ఆ దట్టమైనటువంటి అరణ్యంలోనికి ప్రవేశించారట. సో తదుపరి మళ్ళీ క్లాస్ లభించినప్పుడు దండకారణ్య ప్రవేశము, ఆ విరాధుని వధ అనేటువంటి అంశాన్ని మరొకసారి ఆ భగవంతుని యొక్క లీలలను, దివ్య లీలలను చర్చించుకునేటువంటి అవకాశాన్ని భగవంతుడు ఇస్తే మనం మళ్ళీ ఒకసారి చూద్దాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. హరే కృష్ణ.